후다다다닥. 오늘 우리 뭐 해? 차 왔어. 아, 지우 저기가 있구나. 아, 그냥 아예 저렇게 왔구나. 뒤에 둘다 좋아. 각 좋아하지. 난다고? 비닐 깔아요. 앞으로. 아, 아니 이게 여기다가 내리면 뒤에 빠지지 않을까요? 예. 드디어 실물로 봤어. 후다다다닥. 장작 잘 마른 것 같은데? 바닥 아이템 있어야지. 감사합니다. 소시가 필요했구나. 내가 소시게 좀 몰라. 오늘은 내가 또 백일 잔치하는데 가야 돼. 그래서 아. 내려 좀 갖다 드릴게요. 감사합니다. 껍데기야 소시야. 네. 그러면 그냥 제가 토치로 붙이면 잘 붙어. 맞아요. 그래 가요. 감사합니다. 가세요. 네. 친절하신데? 쿨하시네. 응. 근데 불쏘시개 주신다네. 잘 됐네. 근데 이제 이거 물 맞아가지고 다 젖어 있네. 아니, 해야지. 그 안에 지금 비비고 너무 작은데? 그냥 싸. 응. 예쁘게 잘 쌌네. 아니 근데 이루배 치고는 생각보다 많이 쌌다. 그래도 차곡차곡. 뒤에도 있어. 그러니까 차곡차곡 잘 쌌네. 근데 이루배가 감이 안 와가지고 이게 뭐. 감이 잘 없지. 부피니까. 아까 봤잖아. 그 차 한 대 그냥. 얘네가 이쁘게 차곡차곡 테트리스해서 아, 오는 게 아니니까. 그렇지. 그냥 담기는 만큼 이렇게 막아야지. 폴대 안 무너지겠다. 잘 쪼개야 돼. 어우, 젖었다. 저기 안에 넣는 게 수치래고. 고기 건머야 돼. 오우, 젖었다. 아, 안 들어가는구나, 잘. 이게 젖으면 이게 그 잘. 이런 거 잘 들어가지. 이렇게 좀 있어. 땡 하니까 나는 그 쇠 나간 줄 알았어. 새끼 딱 쳐서.
저기 쓰레기 줍는 아낙네와 나무 쪽에는 너 아저씨. 놀면 뭐하냐? 띵. 소리 좋네. 야, 이 도끼를 이렇게 쓰네. 이거. 손으로 직접 뽀갠 장작만 팝니다. 강간의 장작. 송간회를 뛰어넘은. 그놈의 강씨. 이게 밑에서. 강영의 강가에 아주 그냥. 오우. 쫙,